혹시 900리터 냉장고에 강력한 용량이 필요하신가요? 삼성전자 비스포크 냉장고 900리터급은 넉넉한 공간과 세련된 디자인이 만나 가정의 냉장고 고민을 한 번에 해결해줍니다. 양문형 구조로 신선도를 오래 유지하며 AI 인버터 기술이 에너지 효율을 극대화하여 전기세 걱정을 덜어줍니다. 맞춤형 디자인과 다양한 수납 옵션으로 식품을 깔끔하게 정리할 수 있어 가족 모두의 라이프 스타일에 딱 맞는 맞춤형 냉장고입니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.